이번에는 노랫가락 공자님 심으신 남개 부르면서 장단 배워보겠습니다. 장단 이거는 588호 5박으로 초장 588호 중장 588호 종장 588호 5박 이렇게 되어 있어요. 덩따쿵 덩따쿵따쿵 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 덩따쿵쿵따쿵 요걸로 요 장단으로 초장 중장까지 하고 종장은 종지형으로 덩덩덩 덩따쿵따쿵 덩따쿵따쿵 덩따쿵따쿵따쿵따쿵 요걸로다가 종장은 요걸로 할게요. 그러면 일단 먼저 덩따쿵 덩따쿵따쿵 덩따쿵따쿵 덩따쿵쿵쿵따쿵 요거를 먼저 배워볼게요. 덩따쿵 여기 5박이야 시작 덩따쿵 그렇죠. 덩따쿵 통따쿵 공자님 공자님 그렇지. 공자님 공자님 통따쿵따쿵 시작 통따쿵따쿵 한 번 더 시작 통따쿵따쿵 시무신 남개 시작 심으신 남개 그렇지. 심으신 남개 그렇지. 심으신 남개 한 번 더 시작 심으신 남개 덩따쿵따쿵 시작 덩따쿵따쿵 한 번 더 시작 덩따쿵따쿵 안연증자로 시작 안연증자로 그렇지 안연증자로 안연증자로 물을 물을 주어 이 부분 덩따쿵쿵따쿵 덩따쿵쿵쿵따쿵요 덩따쿵쿵따쿵 시작 덩따쿵쿵쿵따쿵 한 번 더 시작 덩따쿵쿵쿵따쿵 물을 주어 시작 물을 주어 그렇지 5박 5박 지금 친 거예요 그러면 공자님 여기 덩따쿵 덩따쿵따쿵 5박 8박 여기까지 시작 덩따쿵 덩따쿵따쿵쿵 한 번 더 시작 덩따쿵 덩따쿵쿵따쿵 공자님 심으신 남개 시작 공자님 심으신 남개 덩따쿵쿵쿵쿵쿵따쿵 시작 덩따쿵따쿵 덩따쿵쿵쿵쿵따쿵 안연증자로 물을 주어 시작 안연증자로 물을 주어 Et from the 덩따쿵 genetics 5박 시작 덩따쿵 그렇지 덩따쿵 Houston 덩따쿵ZI脍 덩따쿵 따쿵 슈요일 사사로 벗은 가지 요렇게 되요 시작 사사로 벗은 가지 펑따쿵따쿵 여기 시작 펑따쿵따쿵 맹자꼬치 시작 맹자꼬치 펑따쿵쿵따쿵 펑따쿵쿵따쿵 한 번 더 시작 펑따쿵쿵따쿵 피었도다 시작 피었도다 사사로 벗은 가지 오박팔박 다시 시작 사사로 벗은 가지 맹자꼬치 피었도다 맹자꼬치 피었도다 그렇지 여기는 이제 종지형으로 당 당 당 오박 시작 당 당 당 당 그렇죠 지금까지 행걸로 해도 되는데 여긴 종지형으로 하는 거예요 당 당 당 시작 당 당 당 당 아마도 시작 아마도 그렇지 펑따쿵따쿵 시작 펑따쿵따쿵 그 꽃 이름은 시작 그 꽃 이름은 펑따쿵따쿵따쿵 시작 펑따쿵따쿵 천추 만대에 시작 펑따쿵따쿵따쿵 시작 펑따쿵따쿵따쿵따쿵 시작 펑따쿵 천추만대에 우궁환가 시작 천추만대에 우궁환가 그렇죠. 그러면 이제 초장, 중장, 종장 이렇게 나눠서 해볼게요. 덩타쿵 덩타쿵 state쿵 덩타쿵 start 덩타쿵 덩타쿵 state쿵 덩타쿵 tu 공자님 심으신 남게 안연증자로 물을 주어시다 공자님 심으신 남게 안연증자로 물을 주어 찬이 변륨 cerebral 쿵쿵따쿵 시작 정따쿵 정따쿵따쿵 정따쿵따쿵 정따쿵 쿵따쿵 차사로 버든 가지 맹자꽃이 피어 또다시자 차사로 버든 가지 맹자꽃이 피어 또다시자 동동동 동따쿵따쿵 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 쩍쩍시자 동동동 동따쿵따쿵 동따쿵따쿵 동따쿵따쿵따쿵 아마도 그 꽃이 드믄 천추만대의 모궁환강 시작 아마도 그 꽃이 드믄 천추만대의 모궁환강 자 그러면 초장 중장 종장 연결해서 해볼게요 공자님 이렇게 시작 공자님 심으신 남개 공개하면 증가로 물을 주어 차사로 버든 가지 맹자꽃이 피어 또다시 그 꽃이 드믄 천추만대의 모궁환강 이렇게 해서 오늘 노래가락 장단 공자님 심으신 남개 이 노래 부르면서 장단 배워봤습니다 수고 많으셨습니다 감사합니다 고맙습니다 고맙습니다 다음 영상에서 만나요.